之上，谁愿谁闻莫探究，老祖宗都是为你好。 宝玉，我的儿。 愿你两相金字并到白头。 那还用说吗？宝玉。啊，来。啊。宝玉，你母亲的话可要记住哦。我知道的。都是为你好哦。是啊，我知道。林妹妹，谁来这红盖头？打是你面是不用眉是泪，咋不是你心底残花往外开？我在哪里呀？我在哪里呀？ 阿爷。 袭人，你快来摇摇我的指头，看我是不是在做梦啊？ 什么做梦不做梦的？老祖宗在这里坐着，老爷在外面坐着呢。 袭人，你快告诉我，方才坐的那位美人儿是谁？ 是新娶的二奶奶呀。 真糊涂，新娶的二奶奶是谁？ 是宝姑娘。 那么林姑娘呢？ 你怎么问说起林姑娘来了？老爷做主娶的是宝姑娘。 姑娘。 是啊，你娶的是宝姑娘。 宝玉，你娶的是宝姑娘。 是宝姑娘。 是宝姑娘。 宝姑娘。 是宝姑娘。 是宝姑娘。 宝姑娘，老祖宗，你快告诉我，这到底是怎么样一回事？这到底是怎么样一回事？ 宝玉，你娶的是宝姑娘啊！ 宝姑娘？不，我方才明明和林妹妹成的亲，心也会不住她的，怎么一下子都变了，都变了？为什么？为什么？为什么？ 算到桥头总会湿的，你坐下，你坐下。 林妹妹， 林妹妹！宝玉，宝玉，宝玉。我以为百年好事今宵定，为什么月老喜出了红灯身？为什么梅园初放花绽？为什么鹊桥金杯酒来倾？莫不是老祖宗骗我假做亲啊！宝玉。有心里的话要说。 好，你说，你说。 我妹妹多有病，两个病源是一条根。烦求你帮我们方才一见我，也好让同病相怜心连心。我是也能实相见啊，死了也可葬同坟。老祖宗啊，天下万物我无所求。只求与妹妹共死生。老祖宗，你就依了我吧，老祖宗。 宝玉，今天是你大喜的日子，你竟病成这样， 老祖宗， 你好不叫我心痛啊！ 老祖宗，老祖宗，老祖宗。 好，我知道，求你们也没有用。我找林妹妹去。 二爷。 我找林妹妹去。宝玉。我找林妹妹去。我找林妹妹去。 宝玉。你。 我找林妹妹去。 宝玉，林妹妹她，她已经死了。宝玉，宝兄弟，宝兄弟，宝玉，宝兄 林妹妹，我来迟了，我来迟了。金玉良缘将我骗。哎，妹妹，魂归离恨天。到如今人面不知何处去呀。空留下书作牌位把灵写。林妹妹，想当初你是孤苦伶仃到我家来。只因为 断桥可见孤零雁。我念今生又是亲兄妹，那时有两小无猜共枕眠。到后来，我妹妹都长大，共度西厢在花前。宝玉是破釜桃心真情待呀，妹妹你心里早有你口不言。到如今夫人共把西厢夺了，可怜我伤心不敢立花前。曾记得你鸿鸢上了闭门羹，你是实不安心夜不眠。妹妹呀，你为我是一往情深，把病啊贴，我为你是睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一线牵。想不到林妹妹变作宝姐姐呀，却原来你被逼死我被骗。实指望白头能结恩和爱呀，谁知晓今日你妄图弄作都是孽。林妹妹呀，自从旧时大观园，几年来你是心头纠结解不开。落花满地，令你紧啊来。这里不便多留，你快回去吧。 紫鹃，我知道，妹妹恨我，你也恨我，我就是死了，也是个屈死鬼。 这些话我都已经听惯了，人已死了，还说什么呢？ 紫鹃，妹妹临死，她讲些什么？ 想当初，姑娘病重无人怜，床前只有我知心陪。她这里是冷我桂花三更起，你那边是洞房春暖一天西。只听她恨声呼宝玉，这心酸的事儿我牢牢记。 宝玉，你来迟了，你来迟了。生死黄线难拂去。 啊，林妹妹，你不能怪我，这是父母所指，并不是我本难再补。你是不要白玉妆，你也让我岂能一步清流随所风。从今后呀，你长恨不免在地下，我愿终究更永不罢。人间难再连理枝。我和你死活俱尽平地花。 宝二爷，你快回去吧。 回去。好，我们今天这场专场演出的名称呢，是叫《追梦寻梦》。但是根据我们今天演出的阵容和效果，加上我们观众的层次和反响，我觉得还应该加两个字，那就是圆梦。好，朋友们，今天的演出就到这儿结束了，再次感谢各位的光临，再见。